昂船洲大橋橫跨南巴勒海峽，坐落於香港葵涌區嘅8號同9號貨櫃碼頭之間。大橋係8號幹線嘅重要一環，主要連接新界東北部嘅沙田及赤鱲角機場。大橋喺長沙灣連接青嶼幹線及西九龍公路，亦經由青衣東高架道路直接通往9號貨櫃碼頭。昂船洲大橋嘅主跨長1018米，係世界上最長嘅斜拉橋之一。大橋嘅設計概念源自於2000年舉辦嘅國際設計比賽。得獎設計嘅特色係大橋嘅圓錐形獨柱塔，而每個橋塔嘅上部鑲有不鏽鋼外殼，塔頂亦安裝咗塔燈。東西塔均高約300米主水平基準，各承載住56對拉索。為咗方便下一代嘅超級貨櫃輪船進出，大橋嘅拱幅標高至少為73.5米主水平基準。昂船洲大橋工程合約於2004年5月11號授予承建商前田日立橫河新昌聯營公司。合約由2004年4月27號開始，工程預計喺2009年完成。昂船洲大橋係真正嘅國際性工程，喺英國進行嘅風洞測試檢驗咗施工中大橋嘅風力影響同氣彈性穩定性。主梁鋼板組件喺河北省嘅製造廠製造。呢啲板件從金屬板切割落嚟，然後焊接成為局部裝配構件，運到東莞。喺東莞進一步進行裝配及焊接，最後將完成嘅主梁截段運到香港。當主梁截段運到南巴勒海峽時，就可以進行吊裝嘅準備工作。一艘特別配備咗4組摩打同精確衛星定位系統嘅駁船，將主梁截段移到吊裝位置，然後固定喺主梁上嘅吊架將截段吊起。使用呢個方法吊裝嘅截段總數為53個。跟住進行邊跨嘅拉索安裝，拉索嘅直徑由113毫米到192毫米不等。每條拉索由特製嘅捲軸中拉出，並且喺主梁上伸展。拉索嘅一端會被吊起，並安裝喺塔嘅苗墩上。另一端就穿過橋面嘅苗墩，準備施加預應力。當完成測量同調整截段之後，可以開始焊接截段。焊接完成後，獨立測試機構會對焊接縫進行品質檢驗，跟住用邊跨安裝嘅相同方法安裝主跨嘅拉索。主梁截段嘅吊裝以循環嘅方式兩邊交替進行，直到兩邊嘅主跨連接起嚟。利用混凝土磚嚟保持兩邊平衡完備嘅末端高度相同。兩邊主跨嘅最後截段之間安裝咗鋼支柱嚟作最後嘅截段調校。合龍段包含兩件組件，由西面嘅吊架從駁船上吊起，然後將重量轉移到吊梁。合龍段嘅一邊將會先進行焊接，然後進行測量嚟決定合龍段嘅最後長度。再經過測量確定後進行最終焊接，大橋嘅連接就大功告成。昂船洲大橋將會成為香港基建業奪目嘅嶄新里程碑。